ascending problem 11. Let g comma g and h are finite cyclic groups, then order of g external product h is cyclic group. We find if order of g and order of h are relative primes. G మరియు h లు పరిమిత చక్ర సమూహాలు అయితే g external product h చక్రీయం. If and only if order of g మరియు order of h లు సాపేక్ష ప్రధాన సంఖ్యలు అని చూపుతారు. ప్రూఫ్. లెట్ ఇప్పుడు ఏం తీసుకోవాలంటే లెట్ మేకింగ్ దాట్ లెట్ జి అండ్ హెచ్ ఈస్ ఫైనైట్ సైక్లిక్ గ్రూప్స్, జి కామ హెచ్ లు పరిమిత చక్ర సమూహాలు అనుకోవాలి అని అనుకుని ఫస్ట్ అనుకుంటున్నాను. ఆవశ్యక నియమం, ఆవశ్యక నియమం తీసుకోవాలంటే జి ఎక్స్టర్నల్ ప్రొడక్ట్ హెచ్ సైక్లిక్ గ్రూప్ అనుకోవాలి, ఆర్డర్ ఆఫ్ హెచ్ అండ్ ఆర్డర్ ఆఫ్ హెచ్ ఆర్ రిలేటివ్ ప్రైమ్ అని సాపేక్ష ప్రధానంగా చూపించాలి. ఫస్ట్ ఆఫ్ ఆల్ వీ హావ్ టు కన్సిడర్ దాట్ G external product H is cyclic group. Then we have to prove that order of H and order of H are relatively prime. For this, I am making let order of G and order of G equal to M and order of H equal to M. Order of G is equal to M nothing but the radius to least positive integer M such that A power of M equal to E. Order of H is equal to N nothing but the radius to least positive integer N such that A power N equal to E. So that order of g equal to m and order of h equal to m, which implies order of g external product order of h that equal to order of g and order of h, order of g external product order of g into order of h, order of g equal to m, order of h equal to n. Necessary condition. Okay, to prove that first half of the theorem, necessary condition. We assume g external product is cyclic. To show that Mn are relatively primes, G external product is cyclic group, then we have to show that Mn are relatively prime. Suppose that I am taking GCD of M comma N equal to D and G comma H is generator of G external product to H. Why? Because G external product H is cyclic group, I am taking G comma H is generator. I am considering G comma H whole power of M and D. This can be written as g power of mn whole power d and h power of mn whole power d. Later we have to write it g power of m whole power of nd, h power of n whole power of md. G power of m equal to e. Why? Because already just now we define the register a power of m equal to e, g power of m equal to e. But using this, we write here g power of m equal to e. That means order of g equal to m, nothing but order of g power of m equal to e. Since similarly h power of n also e. Why? Because a power n equal to e, according to definition of this, this we will get. Which implies g comma h whole power of mn d equal to e. We have mn that equal to order of g external product h. We know that g is generator of a and order of g is generator of order of a, which implies order of generator of g comma h, which is less than or equal to mn. Why? Because whole power of m equal to e, which is less than or equal to, because suppose if a square equal to e, which implies a power 4 also e and a power of 5 also e. This can be written as mn and order of g comma h less than or equal to m and d. If suppose mn equal to, if I write 2 d equal to, then what happened? 2 by 2 equal to 1, mn is less than 1, which is contraction. If suppose mn equal to 4, you can take d equal to 4 by 2 equal to how much? 2 m to 4 is less than 2, which is contraction. Thus, for what values of d it equal? If I write d equal to 1, then it is equal. Which implies, if d equal to 1, which implies gcd of m comma n equal to d, that equal to 1. That means m comma n relative prime. What is m? Order of g and order of h are relative. So, order of g and order of h are relatively prime. This proves the necessary condition. ఇక్కడ నేను ఏమనుకుంటున్నా ఆర్డర్ ఆఫ్ జీ కామా ఎం హెచ్ అనేది ఆర్డర్ ఆఫ్ హెచ్ ఇక్కడ నేను అనుకున్నాను ఆర్డర్ ఆఫ్ జీ ఎక్స్టర్నల్ ప్రోడక్ట్ హెచ్ ఇక్కడ ఏమవుతుంది అంటే ఎంఎన్ అవుతుంది. ఎందుకంటే ఆర్డర్ ఆఫ్ జీ ఎక్స్టర్నల్ ప్రోడక్ట్ ఆర్డర్ ఆఫ్ హెచ్ ఇక్కడ ఆర్డర్ ఆఫ్ జీ ఆర్డర్ ఆఫ్ హెచ్ అవుతుంది. ఆర్డర్ ఆఫ్ జీ అంటే ఎం, ఆర్డర్ ఆఫ్ హెచ్ అంటే ఎన్ అవుతుంది. ఆవశ్యక నియమం, జీ ఎక్స్టర్నల్ ప్రోడక్ట్ హెచ్ అనేది సైకిల్ చక్ర సమూహం అనుకుంటున్నాను. ఇప్పుడు ఏం చేయాలి అంటే ఆర్డర్ ఆఫ్ జీ మరియు ఆర్డర్ ఆఫ్ హెచ్ లు సాపేక్ష ప్రధానంగా చూపించాలి. అంటే ఆర్డర్ ఆఫ్ జీ కూడా ఏం, ఆర్డర్ ఆఫ్ హెచ్ కూడా ఏం, కాబట్టి ఎం కామెన్లు సాపేక్ష ప్రధానంగాలు అని తీసుకోవాలి. సాపేక్ష ప్రధానంగాలు అంటే జీసీడ్ ఆఫ్ ఎం కామెన్ కూడా వన్ అయితే ఎం కామెన్లు ఏమంటాం అంటే సాపేక్ష ప్రధానంగాలు అంటాము.
దాని కోసం ఏం చేస్తున్నా అంటే gcd ఆఫ్ mn కామా d ఈక్వల్ టు అనుకున్నాను, gcd ఆఫ్ mn ఈక్వల్ టు d అనుకుంటున్నాను, మరియు g కామా g x ప్రొడక్ట్ ఇచ్చే సైక్లిక్ సంబంధం కాబట్టి g కామా h అనేది g x ప్రొడక్ట్ యొక్క జనక మూలకం అని అనుకుంటున్నాను. ఇక్కడ తీసుకోండి, కన్సిడర్ g కామా h హోల్ పవర్ ఆఫ్ mn హోల్ అనేది తీసుకుంటున్నాను, ఇది తీసుకుంటున్నాను, ఇది నథింగ్ బట్ ఏమవుతుంది g పవర్ m హోల్ పవర్ ఆఫ్ mn g పవర్ ఆఫ్ mn / d అండ్ h పవర్ ఆఫ్ mn / d దాని మన లెక్క కొ g పవర్ ఆఫ్ m హోల్ పవర్ ఆఫ్ n అయ్యి అండ్ h పవర్ ఆఫ్ n హోల్ పవర్ ఆఫ్ n అండి. ఆర్ ఆఫ్ g ఈక్వల్ టు m కాబట్టి ఏమన్నా అట్లా a పవర్ ఆఫ్ అక్కడ g అనేది 0 తీసుకోండి, g పవర్ ఆఫ్ m ఈక్వల్ టు e ఐడియల్ గా m అనేది కనీస ధనాత్మక సంఖ్య వేస్తాం, ఆర్ ఆఫ్ h ఈక్వల్ టు n కాబట్టి h ఈక్వల్ టు h తీసుకోండి, h పవర్ ఆఫ్ n ఈక్వల్ టు n ఐడియల్ గా కనీస ధనాత్మక సంఖ్య వేస్తాం కాబట్టి g పవర్ m అంటే e, h పవర్ ఆఫ్ అంటే e. అంటే మనకి ఏమొచ్చింది దిస్ i దట్ ఈక్వల్ టు a వచ్చింది, కాబట్టి we have మనకి ఏం తెలుసు అంటే mn ఈక్వల్ టు r ఆఫ్ g a కామా h కాబట్టి అంటే a స్క్వేర్ ఈక్వల్ టు e a అనుకోండి, a పవర్ 4 ఈక్వల్ టు e అవుతుంది, a పవర్ 5 ఈక్వల్ టు e అవుతుంది, అంటే ఇది స్క్వేర్ ఈక్వల్ టు e కాబట్టి 4 ఈక్వల్ టు e అంటే 2 లేదా 4 2 2 లేదా అవుతుంది, కాబట్టి 2 లేదా నేను రాసుకోవచ్చు, కాబట్టి ఏం చేస్తా అంటే ఇది e a కాబట్టి దిస్ లెస్ దెన్ mn / d అయింది. ఒకవేళ mn ఈక్వల్ టు 4 రాసుకోండి, mn ఈక్వల్ టు d 4 రాస్తే d ఈక్వల్ టు 2 రాసిన అనుకోండి, అంటే mn / d ఈక్వల్ టు అంటే 2 అవుతుంది, mn కంటే తక్కువ ఉంటుంది, mn 4 రాయండి అవన్నీ అంటే mn కంటే తక్కువ ఉంటుంది, కాబట్టి d ఈక్వల్ టు ఎంత రాస్తే ఈ ఇనీక్వాలిటీ సంతృప్తిపరుస్తుంది, అంటే d ఈక్వల్ 1 అయినా మాత్రమే సంతృప్తిపరుస్తుంది, d అనగా 1 కన్నా పెద్ద రాసిన అనుకోండి ఏమవుతుంది అప్పుడు ఈ నెంబర్ అనేది దీని కంటే తక్కువ, mn అనేది mn / d అనేది తక్కువ అవుతుంది, కాబట్టి కంపల్సరీ d ఈక్వల్ ఏం కావాలంటే 1 కావాలి, d ఈక్వల్ 1 అయినా అనుకోండి gcd ఆఫ్ m కామా ఈక్వల్ ఏంటిది 1 mn ఈక్వల్ 1 అయినా కాబట్టి gcd ఆఫ్ mn కామా 1 అయినా కాబట్టి m కామా ఏంటంటే సాపేక్ష ప్రధానాంకాలు, సాపేక్ష ప్రధానాంకాలు అయ్యాయి కాబట్టి ఆర్డర్ ఆఫ్ జి అండ్ ఆర్డర్ ఆఫ్ హెచ్ ఏంటంటే సాపేక్ష ప్రధానాంకాలు అయితే ఆవశ్యక నియమం నిరూపితం. పర్యాప్త నియమం రైట్ సఫిషియెంట్ పర్యాప్త నియమం తీసుకున్నా అంటే లెట్ జి జనరేటర్ హెచ్ తీసుకుంటున్నా, జి జనరేటర్ బై జి తీసుకుంటున్నాను మరియు హెచ్ జనరేటర్ బై హెచ్ అని తీసుకుంటున్నాను, సపోజ్ ఇంకేమనుకోవాలి ఆర్డర్ ఆఫ్ జి ఆర్డర్ ఆఫ్ హెచ్ సాపేక్ష ప్రధానాంకాలు కాబట్టి జిసిడి ఆఫ్ ఎంకామ్ ఐన్ ఈక్వల్ టు 1 అనుకుంటున్నాను, దెన్ ఐ మేకింగ్ ఏం తీసుకుంటున్నా అంటే మా ఆర్డర్ ఆఫ్ జి కామ్ హెచ్ ఈక్వల్ టు ఎల్సిఎం ఆఫ్ ఎం కామ్ ఏఎన్, జిసిడి ఆఫ్ ఎం కామ్ 1 అనుకోండి, 2 కామ్ 3 ఈక్వల్ 1 అనుకోండి, ఎల్సిఎం అయితే 2 కామ్ 3 ఎల్సిఎం 6 అవుతుంది, 3 కామ్ 5 ఎల్సిఎం 1 కాబట్టి జిసిడి 1 కాబట్టి ఎల్సిఎం అవుతుంది 15 అవుతుంది, కాబట్టి ఇది 1 అయింది కాబట్టి ఆర్డర్ ఆఫ్ జి కామ్ హెచ్ అంటే ఎల్సిఎం ఎం కామ్ ఏఎన్ దట్ ఈక్వల్ టు ఎంఎన్ అవుతుంది, ఎంఎన్ అనేది ఆర్డర్ ఆఫ్ జి ఎక్స్టర్నల్ పార్ట్ హెచ్ కాబట్టి ఆర్డర్ ఆఫ్ జి హెచ్ ఆర్డర్ ఆఫ్ ఏది కాబట్టి జి కామ్ హెచ్ ఈస్ అనేది జి కామా సారీ స్మాల్ జి కామా హెచ్ అనేది జి ఎక్స్టర్నల్ పార్ట్ హెచ్ యొక్క జనక మూలకం అవుతుంది, కాబట్టి జి ఎక్స్టర్నల్ పార్ట్ ఏంటంటే చక్రీయ సమం అవుతుంది, పర్యాప్త నియమం నిరూపితం. సఫిషియెంట్ కండిషన్ అంటే లెట్ జి ఎక్స్టర్నల్ పార్ట్ జి అంటే ఇన్ దట్ జి జనరేటెడ్ బై జి అండ్ హెచ్ జనరేటెడ్ బై హెచ్ అండ్ సపోజ్ దట్ ఐ యామ్ అస్యూమింగ్ జిసిడి ఆఫ్ ఎం కామా ఈక్వల్ టు 1, ఇఫ్ జిసిడి ఆఫ్ ఎం కామా ఈక్వల్ టు 1 దెన్ ఆర్డర్ ఆఫ్ జి కామా హెచ్ ఈక్వల్ టు ఎల్సిఎం ఆఫ్ ఎం కామా ఏఎన్ that equal to mn, why because gcd suppose to get 2 comma 3 gcd of 2 comma 3 equal to 1 then what is lcm, lcm equal to 6, lcm of mn equal to 6, that's why lcm is 6, that equal to what of g external part h which nothing but g comma h is generator of, why because g generated by a which implies r of g equal to if I only r of g generated by r of a, here g comma h is generated by g external part h and it's proved this theorem. Thank you.